হ্যালো, হ্যাঁ, ক। কি তেল আর লবণ? ঠিক আছে, আমার ভাই আছে, কওয়া দিচ্ছুন। কি রে দা? হ্যাঁ। কায় ফোন করলি? তোরে বৌদি। কেন ফোন করলি? আরে লবণ আর তেল বলে নাই, যা তো ওখানে দিয়ে তো। ও, লবণ আর তেল? হ্যাঁ। ঠিক আছে, আমি যাচ্ছি। যা, দিয়ে আসিস ফিরেটে, হ্যাঁ? হ্যালো। আরে, মুই ভাত খাইছুং, তোমরা খায় নাও তো। হ্যাঁ, মুই ভাত খাইছুং তো, তোমরা খায় নাও কেনে। না, মুই খাইছুং, মোর চিন্তা করার লাগবে না, মুই খাইছুং ভাত। কি রে দা? কি? কার সাথে কথা কইলি? আর তোর বৌদির সাথে কথা কর। কার বৌদি? মোর বৌদি? হ্যাঁ, তোর বৌদির সাথে কথা কচ্ছুং, যা, যা। আরে, হিদু ফের মোর বৌদির সাথে কেন ফোন করে মারা? হেস, না, যাং। শাড়ি এবার বেনারসি দুর্গা পূজা। কি রে দা? হ্যাঁ, হ্যাঁ। কার সাথে কথা কইছ? আরে, তোর বৌদির সাথে কথা কম। হ্যাঁ, মোর বৌদি? আরে হ্যাঁ, জানো, জানো, জানো। হ্যাঁ। বেনারসি শাড়ি দুর্গা। ব্যাপার কি মানে, হিদু দিয়েও ফোন করে বলে, মোর বৌদি মাগুর দিয়েও ফোন করে। হ্যাঁ, ব্যাপার কি চলছে, মুই বুঝির পাওয়া যাচ্ছে না। बहुत ही कंफ्यूज आ गया। দাদা কাছে যা কয়া দিন, বলে সবাই ফোন করে বৌদি। না, যাং, তারপরে যাং আছে। কিরে দা, বাড়ির সাথে তোরা কি করে দিচ্ছিস? আরে, তোর বৌদির সাথে কথা কর না শুনবি। আরে, কার বৌদির সাথে কথা কইতে? আরে, তোর বৌদির সাথে রে। যা, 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 যা। আমি তো রাগ হয়ে আছে, যা। ব্যাপার কি মেনা? হিদু কথা কয় মোর বৌদির সাথে, মাগুরু কথা কয়, অতরুতেও দেখুন কথা কওয়া হচ্ছে। এই চারিগুলো চ্যাংড়ার সাথে সবার সাথে কি বৌদি কথা কয়? না, এলায় যা দাদা কয়, আসুন এলায়। দাদা কাছে এলায় কমি, আরে এলায়। ও দাদা, দাদা, দাদা। ওই খরচা দিয়ে আসু। খরচা ধর, তোর খরচা হচ্ছে। ওটা বৌদি, সবার জায়গার সাথে কথা কয় টানি না। তখন চল তুই। কি কইছে? হ্যাঁ, চল, চল, চল। আরে না, না, না। তা সেই রকম কোনো ব্যাপার নয়। এই সামনের শ্রাবণ মাসখান বাইর হলে বিয়ে কর। যা, হইল। হইল। হিদু এলাম কথা কয়। এলাম কথা কয়। তোমার কি হইল তোমার? এই, তুই বলিস নি কথা? হ্যাঁ, তো বলিস। এলাম তোর তো কথা। কিসের দিয়ে আমার বউর সাথে কথা কস তুই? আর তোর বউর সাথে কায় কথা কয়? দাও, নাম্বারটা দাও। আচ্ছা, এটা কার নাম্বার এটা? দেখ। এটা তো রুমাই। এই বিট কি কয়? এই কি কয়? হ্যাঁ, তুই যে কলু, তোর বৌদির সাথে কথা কখন নি ক? আরে মুই না শালা তোর বৌদির সাথে ফোন করে ধরছুলুম। তা তোর বৌদি মানে মোর বউ, রাকেশদার বউ নয় তো। তুই যে আরো কার সাথে কি কথা শুনি আসি, যে কাক কি কইস? চল, চল, বাড়ি চল। এই, ইয়ে, নোয়া, তাহলে মাগুর, ওই যে মাগুর ফোন দিচ্ছে, মাগুর। মাগুর? চল, চল, মাগুর ফোন দিচ্ছে। চল, ওই যে, চল, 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 চল। ইয়ে কথা কয়, ইয়ে কথা কয়, ইয়ে কথা কয়। কি হইলো? বউর সাথে কথা কস? হ্যাঁ। তোর বউর সাথে মুই কথা কম? কার সাথে কথা কস? আরে, ফোন করিস? কাক মুই মেলা ফোন করং? তুই কলি নি আমাক, তোর বৌদির সাথে কথা কস, তুই কখন নি ক? কার সাথে কথা? তোর বৌদি তো। আরে, আরো কইস মোর বৌদির সাথে কথা কস। বারে। দেখ, দেখ, দেখ। কি রে? খুব তো ফাজলামি লাগাছ। দাও নাম্বারটা কার দাও। হ্যাঁ, হ্যাঁ, দেখ। এটা তো নোমাই রে। ইয়ে, মোক কইছি বলে তোর বৌদির সাথে কথা। তোর বৌদি, মোর বউ, তোর বৌদি, মোর বউর সাথে কথা না কম, কার সাথে কথা কম রে? মোর বারবার করে কলু, মোর কার সাথে কথা। তোর খালি ফাঁক চলে। ওই, তার মানে মাগুর নবেছে, অতনু উঠে কথা কইছে, বাসের চুবত। ওই যে অতনু। হ্যাঁ, বাসের চুবত কথা কইছে, চল, উঠে চল। বাসের চুবত চল, বাসের চুবত চল, চল, বাসের চুবত, এদি, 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 এদি। এদি, এদি, এদি। ঠিক আছে, ঠিক আছে। ঠিক আছে, যাই মেলাই বেড়ের। ঠিক আছে, গেলে। হ্যাঁ, আজ, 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 বাসের চুবত। এই যে, এই যে, এই যে। ইয়ে, ফোন করেছে, বলছে। হ্যাঁ, রোস্ত, রোস্ত। ইয়ে। ওই, কি হলো? কি রে, তুই মোর বউর সাথে বলে কথা কস? হ্যাঁ? আরে, তোর বউর সাথে কায় কথা কয় মানে? ইয়ে কইছে মোর ভাই, ইয়ে কইছে, ইয়ে হ্যাঁ? কইছে মোক। আরে, তোর বউ নুমায় রে। তো কার বউ? মোর বউ, ইয়ে মোক দাদা করে ডাকায় না? হ্যাঁ। তাই ওই হিসেবে কইছং যে তোর বৌদির সাথে কথা কবার নাকছু। বারবার করে কইছং কার বৌদি, ওই তোর বৌদির সাথে কথা কইছে, কইছে ইয়ে মোক কইয়া। হ্যাঁ? হ্যাঁ, ও তুই বুঝা তো তুই বুঝি না, ইয়ে কি করে ডাকায় তো? হ্যাঁ। ইয়ে মোক দাদা করে ডাকায় রে। তুই? মুই দাদা করে ডাকাই। তা ইয়ে বউ কি হবে তোর? বৌদি হবে। তাহলে ইয়ে ঠিকই না কইছে, তোর বৌদির সাথে কথা কয়। দেখ না, বারবার করে কইছং মুই। বলে, কার সাথে কথা? ওই কার, তোর বৌদির সাথে কথা কয়। আরে। ওর জন্য তো তোক যা মুই কইছং। আরে, আরে, রাকেশ ভাই, বউ নুমায় রে। কার সাথে কথা মুই হইলে জানো না, কইছি মোক তো, তো মুই যা কইছং। হ্যাঁ। মোক আলো দোষ দি লাভ নাই, ওই মোক কইছে। আর রাকেশ, তুই তো জানিস এই এখানে কম বুঝে, তুই ছাওয়া মানুষের কথা শুনে ভরকি গেছিস, দেখ। দাঁড়া তো, দাঁড়াও, দাঁড়াও। আচ্ছা, তুই খরচা দিয়ে আসছিস বাড়ি? নাই শুন খরচা দিয়ে। হ্যাঁ? নাই শুন। তাহলে খরচা দিয়ে না এসে তুই এলে দেখি বেড়াই? মুই গেলুম, মোক আঙ্গুরি কয়া দিচ্ছে, তো মুই কি কম? তো তোক যা কয়া যাচ্ছে আর কি? আর কি কি জন্য খরচা দিয়ে বেড়ে গেছিল, জানিস তো? না, জানো, লবণ আর তেল। হ্যাঁ। যে ভদ্র মতন যে লবণ আর তেল দিয়ে আয়, এরকম করে মান সম্মান না হারাইস। যা, তোর বৌদি, তোর বৌদি, যা। কয়া, এলা কলুম, এলা মুই কইলে, বলে, তোর বৌদির সাথে কথা কম, এলা কি কয়? হ্যাঁ, না কয় বলে কথা, নাকতে কথা কথা ঘুরি দিলে। এলা মোক দাদার না ভাওয়াটা খাওয়াইলে, এলা ফালতু চাংড়ার বাপ। হ্যাঁ।